फ्रेंड्स नमस्ते वेलकम बैक फ्रेंड्स चला ब्यूटीफुल कलेक्शन कुर्ती कलेक्शन शेयर चेयालनुकुंटुन्नानु अंड मी अंदरिकी टाइटिल चूडंगाने अर्थमैपोयिंटर कदा ई कलेक्शन्स अनेटी कूडा नेनु तीसुकुन्नानु मीशो नुंची मीशो इज द बेस्ट रीसेलिंग याप अदि मी अंदरिकी कूडा तेलिसिंदे पर्सनल गा सिंगल पीस कूडा मीके मीरु होलसेल प्राइस लो कोनुकोवच्चुंडि अला कोनुकुनि नेनु पर्चेस चेसिनटुवंटि కొన్ని కుర్తీ కలెక్షన్స్ ని ఈ రోజు నేను మీకు సైజ్ వైస్ గా ప్రైస్ వైస్ గా నేను మీ అందరికి కూడా షేర్ చేయాలనుకుంటున్నాను సో లేట్ చేయకుండా గనుక స్టార్ట్ చేద్దాం కుర్తీ కలెక్షన్స్ అయితే గనుక ఎలా ఉన్నాయనేసి ఫస్ట్ నేను చూపించే ఇది వచ్చేసి మనకి పలాజో సెట్ అండి యాక్చువల్ గా మనకి ఫస్ట్ లుక్ వేసుకున్నప్పుడు అయితే గనుక మనకి ఈ మోడల్ లో వస్తుందన్నమాట ఇదంతా కూడా మనకి గోటాపట్టి లైన్స్ అంటాం కదా ఆ మోడల్ లో వచ్చినటువంటి లైన్స్ అన్నమాట మొత్తం అంతా కూడా మనకి లైక్ ఎట్లా వస్తుందంటే కిందంతా ప్లేన్ అండి వేసుకుంటే మాత్రమే మనకి చెస్ట్ పార్ట్ ఏదైతే ఉందో ఆ పార్ట్ నుంచి మనకి హ్యాండ్స్ వరకు కూడా కంప్లీట్ గా ఈ మోడల్ అనేది వచ్చిందండి సైడ్ కట్ టాప్ యాక్చువల్ గా ఇది సైడ్ కట్ కుర్తీ సింపుల్ గా చెప్పాలంటే అండ్ నేను తీసుకున్నానండి ఇది ఎక్సెల్ సైజ్ దీనిలో మనకి సైజెస్ అవైలబుల్ గా ఉన్నాయి దీనికి వచ్చేసి మనకి బ్యూటిఫుల్ పలాజో సెట్ వచ్చిందండి మనకి కింద కిందకి వచ్చేసరికి బాటమ్ లో సేమ్ మనకి హ్యాండ్స్ దగ్గర ఈ చెస్ట్ పార్ట్ ఏదైతే వచ్చిందో అదే దాంతోని మనకి కింద అయితే గనుక డిజైన్ అనేది ఇలా వచ్చిందన్నమాట सो ओवराल मन के पलाजा सेट लुक दीन प्राइस दीन कोड अभी डिस्क्रिप्शन अंडू वेली असल मर्चीपी ना थ्रू 30% वरकू एक्स्ट्रा डिस्काउंट दी अंड दी अंक इंतवर मीशो ऐप इंस्टा चेने नंबर तो मतमे ओटीपी इच्छी मीशो ऐप नि इंस्टॉल चेसुकुन्नट्लयिते गनुक अंटे इंतकु मुंदे मोबाइल तो मीशो ऐप उन्नट्लयिते गनुक मीकु ई डिस्काउंट रादंडि सो फ्रेश मोबाइल नंबर कावालन्नमाट सो दांतो मीरु बुक चेसुकुन्नट्लयिते गनुक मी फर्स्ट आर्डर पैन डैरेक्ट गा मीकु 30% वरकु कूडा मीकु डिस्काउंट अनेदि दोरुकुतुंदि सो फर्स्ट कुर्ती कलेक्शन अंडि कुर्ती विथ पलाजो इदि अंड नेक्स्ट वच्चेसि मनकि सेकंड अंडि इदि कूडा बागा ट्रेंडिंग लो उंदि आन्लैन लो अलागे आफ्लैन लो इंस्टाग्राम पेजेस लो कूडा चाला मनकि कनपडुतुन्नटुवंटि मोडल अनेदि चाला मंदि रिलीज लो गानि इक्कड अक्कड लैक कलेक्शन्स उंटायि कदा अलांटि दांट्लो मनकि बागा कनपडुतुन्नटुवंटि फुल गेरा काटन स्लब्रे अनंटं कदंडि आ मोडल लो उन्नटुवंटि टाप अन्नमाट इदि मोत्तं अंता कूडा मनकि टाप लुक अंडि दीनिकि वच्चेसि मनकि पैन कोट मोडल वच्चिंदन्नमाट सो कोट मोडल वनकी विधि बागा ट्रेंड उदी मन की अलग दीन कोड दीन प्राइस डीटेल्स अभी ना थ्रू ईजी अभी फ्रंट लुक अलगे बैक लुक सो इदे डिटैचेबल कोट मन वेरे इंकेदन स्टाइलिश कॉन्ट्रास्ट मन वेसको काटन अंडी मन की सो चाल बहुत एट द सेम टाइम वेरी रीजनेबल प्राइस मन की मीशो अवेलेबल ऐसी बैठ साइट्स వీటిల అంటే లైక్ కొన్ని కొన్ని సైట్స్ లో పెట్టుంటారు కదా చాలా అసలు లైక్ 1000స్ రూపీస్ లో ఉందన్నమాట ఇది యాక్చువల్లీ ఇది అంత ప్రైస్ ఏం లేదు మనకి మీషో లో చాలా రీజనబుల్ 500 చేంజ్ లోనే మనకి ఇది అవైలబుల్ గా ఉంది అండ్ ఇందులో కూడా మనకి కలర్స్ కూడా అవైలబుల్ గా ఉన్నాయి నేను ఎల్లో తీసుకున్నాను అన్నమాట మీకు నచ్చిన ఏ కలర్ అయినా సరే ఈ కోడ్ త్రూ వెళ్ళట్లయితే ఉన్న కలర్స్ అన్ని కనబడతాయి దాని త్రూ మీకు నచ్చిన కలర్ ని మీరు సెలెక్ట్ చేసుకోవచ్చు అండ్ ఫ్రెండ్స్ నెక్స్ట్ వచ్చేసి మరొక లాంగ్ గౌన్ అండి ఇది కూడా మనకి డబుల్ ఎక్సెల్ ట్రిపుల్ ఎక్సెల్ వరకు కూడా దీనిలో మనకి సైజెస్ అనేది అవైలబుల్ గా ఉంది इधर मन की टाप लुक दीन अंदम एक्टे कली कली मोतम चाल कली उठी काटन कुर्ती टापन सो वेटे चक्कर मन इलाइन स्ट्रिप्स निबड़न सो दुक् ग्रांड ऐनपड़ी अंड फ्रंट पार्ट मन की स्टाइल अंड कि पार्ट मन की इला वो प्रिंटेड सो साइज प्रकार साइज चार्ट चेक दिन प्रकार आर्डर पे दीन कोड अन्नी लिंक्स डिस्क्रिप्शन इच्छेस्तानु लिंक थ्रू हेल्पोवच्चु ईजी बुक ईजी अवुतदि अंड नेक्स्ट वच्चेसि मनकि इदि ब्रांडेड कुर्ती अंडि ला फिरंगी ब्रांड अन्नमाट एक्चुअली गा मैन्युफैक्चरर्स पैन इंतकु मुंदु कूडा नेनु ढिल्ली नुंडि नेनु मीकु ओक मैन्युफैक्चरिंग यूनिट वीडियो कूडा इच्चुन्नानंडि इदि अक्कडि नुंचि मनकि वच्चिंदन्नमाट ला फिरंगी ब्रांड तोनि इक्कड कूडा मीरु चूडोच्चु ला फिरंगी अनि रासुंदंडि వీటిలో కూడా మనకి సైజెస్ అవైలబుల్ గా ఉన్నాయి మంచి కాంట్రాస్ట్ కాంబినేషన్ లో అలాగే సైడ్ మనకి ఇక్కడ అడ్జస్ట్మెంట్ కోసం డోరీస్ ఇచ్చారండి ఎగ్జాక్ట్ మనకి నడుం ఫిట్టింగ్ వచ్చిన తర్వాత కింద మనం టైట్ చేసుకోవచ్చు అన్నమాట సో ఏంటంటే గనుక షేప్ కరెక్ట్ గా కనబడుతుందండి టైలర్ తోని ఇంకా మనకి ఎల్లే పనే ఉండదు లైక్ లూజ్ ఉంటే గనుక మనం ఫిట్ చేసుకోవాలన్న ప్రాబ్లం అయితే గనుక రాదు ఓవరాల్ గా మనకి ఇది టాప్ లుక్ అండి సింపుల్ ఉంది స్టైలిష్ ఉందండి फुल गेरा अवेलेबल क्लॉथ वो मन की स्लब्रेयन काटन मेटीरियल टाइप कदा आ दाने सो साइड लो मन की डोरीज इला वच्चाई
క్లాత్ గాని క్వాలిటీ గాని చాలా చాలా బాగుందండి డెఫినెట్ గా మీరు అయితే గనుక వెళ్ళొచ్చు అండ్ కలర్ పోతదేమో అనే భయం కూడా లేదు సో మంచి క్వాలిటీ కుర్తీ అండి ఇది కూడా ఓవరాల్ గా కుర్తీ లుక్ అండ్ ఇది వచ్చేసి మనకి బ్యాక్ లుక్ ఈ అండ్ ఫ్రంట్ వచ్చేసి మనకి ఈ విధంగా డిజైన్ చేశారండి కింద బోర్డర్ కేమో మనకి గోటపతి లైన్స్ ఇచ్చారు దీని కూడా హ్యాండ్ కూడా సేమ్ ఇలాగే వచ్చింది దీనిలో కూడా సైజెస్ ఉన్నాయండి మీకు నచ్చిన సైజ్ ఏదైతే ఉందో ఆ సైజ్ ప్రకారంగా మీరు డెఫినెట్ గా దీనికైతే గనుక వెళ్ళొచ్చు ఫ్రెండ్స్ నెక్స్ట్ వచ్చేసి నేను చూపిస్తున్నటువంటి బ్లాక్ కలర్ డ్రెస్ అండి జనరల్ గా బ్లాక్ కలర్ చాలా మందికి ఫేవరెట్ ఉంటది కదా దానిపైన మనకి గోల్డ్ కలర్ ఫాయిల్ ప్రింట్ తో మనకి ఈ విధమైనటువంటి కుర్తీ అయితే గనుక వచ్చిందండి అండ్ దీనికి ఉన్న స్పెషాలిటీ ఏంటంటే గనుక కింద మొత్తం అంతా కూడా మనకి ఇలాగా ఫుల్ గెరా వచ్చింది కింద దీని స్పెషల్ ఇలా కట్ రాడ అన్నమాట లైక్ కట్ కనబడుతుంది కదా మీకు ఈ విధంగా కట్ వచ్చిందండి అంటే ఫ్రంట్ దగ్గర మనకి ఇట్లా కట్ లాగా వచ్చిందండి ఇది మనకి దీని స్టైల్ అన్నమాట లైక్ ఇక్కడ నుండి మనకి వేరే జాకెట్ లాగా కాకుండా అలా ఆ డిజైన్ అయితే కనుక ఇలా వచ్చిందండి వెరీ స్టైలిష్ టాప్ అండి ఇది కూడా వేసుకుంటే కొంచెం డిఫరెంట్ గా కనపడుతుంది అన్నమాట లుక్ రెగ్యులర్ ప్యాటర్న్ గా కాకుండా అండ్ దీనిలో కూడా మనకి సైజెస్ ఉన్నాయండి డెఫినెట్ గా వీటి సైజెస్ వీటి ప్రైజెస్ అన్ని కూడా నేను పెడతాను సో డెఫినెట్ గా మీరు వెళ్ళొచ్చు ఎగ్జాక్ట్ దీని ఫోటో ఎలా ఉందని పెడతాను సైడ్ లో దాని త్రూ మీకు ఇంకా ఈజీగా కూడా అర్థమవుతుంది దీని రియల్ పిక్ ఎట్లుంటది లైక్ మనకి మీషో లో దీని ఫోటో ఎలా ఉందని కూడా మీకు ఈజీగా అర్థమవుతుంది అండి సో ఫ్రెండ్స్ చూసారు కదా అండి ఈ రోజు అయితే కనుక కొన్ని లేటెస్ట్ ట్రెండింగ్ కలెక్షన్స్ అయితే కనుక నేను మీషో నుంచి మీకు షేర్ చేశాను డెఫినెట్ గా ఈ కలెక్షన్ నేను మీకు నచ్చిందని అనుకుంటున్నాను అండ్ కొత్తగా ఎవరైనా కనుక మన ఛానల్ చూస్తున్నట్లయితే కనుక ఫ్రెండ్స్ ప్లీజ్ సబ్స్క్రైబ్ అండి సో వీడియో బాగుందనుకుంటే కనుక లైక్ చేయండి షేర్ చేయండి మీకు సబ్స్క్రైబ్ చేయగానే పక్కన ఒక బెల్ సింబల్ కూడా వస్తుంది కదా దాని మీద కూడా క్లిక్ చేసి నోటిఫికేషన్ ఆన్ పెట్టుకుంటే నేను వీడియో పెట్టగానే మీకు నోటిఫికేషన్ అనేది వచ్చేస్తుందండి ఫ్రెండ్స్ ఫైనల్ గా ఇంకొక మాట నేను చెప్పాలనుకుంటున్నానండి లిఖితా స్టోరీ వరల్డ్ అనేసి రీసెంట్ గా నా ఫ్రెండ్ గారు నవల్స్ అలాగే స్టోరీస్ ని చదవడానికి అనే కాన్సెప్ట్ మీద రీసెంట్ గా యూట్యూబ్ ఛానల్ అయితే కనుక స్టార్ట్ చేశారండి ఆ లింక్ కూడా కింద నేను డిస్క్రిప్షన్ లో ఇస్తాను సో చూసేది కాకుండా ఎవరైనా వినాలనుకునే ఇంట్రెస్ట్ ఉన్న వాళ్ళకైతే కనుక స్టోరీస్ అలాగే నవల్స్ అనేవి ఎండమూరివి డిఫరెంట్ డిఫరెంట్ రచయితలు అందరివి కూడా తను చదువుతూ మీకు వినిపిస్తున్నారనమాట మంచి కంటెంట్ అనిపించింది ఆ లింక్ నేను కింద డిస్క్రిప్షన్ లో ఇస్తాను సో ఇంట్రెస్ట్ ఉన్న వాళ్ళు కూడా ఒకసారి అది వినండి చూడండి ఛానల్ కూడా మీరు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ థ్యాంక్ యూ సో మచ్ టేక్ కేర్ అండ్ నేను మరో వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేస్తాను బాయ్ బాయ్ అండి అండ్ యా నేను ఇంకొకటి కూడా చెప్పడం మర్చిపోయింది ఏంటంటే కనుక నా డ్రెస్ గురించి అనమాట అండ్ డ్రెస్ సైడ్ లో కూడా లుక్ పెడతాను ఓవరాల్ గా డ్రెస్ లుక్ ఎలా ఉందనేది కూడా మీకు ఈజీగా అర్థమవుతుంది అండ్ ఈ డ్రెస్ కూడా యాక్చువల్గా ఇది ఒక శారీ నేను దీన్ని కూడా మీషోలోనే తీసుకున్నానండి కాపర్ కలర్ కాటన్ శారీ అనమాట ఇది యాక్చువల్గా నేను మీకు ఇంతకుముందు ఓల్డ్ వీడియోలలో ఇచ్చిన శారీనే దీన్ని నేను మళ్ళీ ఇప్పుడు బొటెక్ స్టైల్లో రీసెంట్ గా గౌన్ కింద కుట్టించుకున్నానండి సో అదే ఈ డ్రెస్ మళ్ళీ అడుగుతాను నన్ను కింద కామెంట్ లో అక్కడ ఎక్కడ తీసుకున్నారు అనేసి అంతేనండి సింపుల్ 450 రూపీస్ సంథింగ్ చేంజ్ అండి ఈ శారీ కాస్ట్ అయితే కనుక నేను దొరికితే కనుక ఒకసారి ఎందుకంటే చాలా అడుగు వెళ్ళిపోయి ఉంటది బట్ నేను డెఫినెట్ గా పాజిబుల్ అయితే శారీ లింక్ కూడా నేను కింద కోడ్ తో సహా పెడతాను ఒకవేళ మీకు ఎవరికైనా కావాలి శారీగా కట్టుకుంటాం అంటే కూడా డెఫినెట్ గా వెళ్ళొచ్చు అండ్ క్లాత్ వచ్చేసి ఇది కాటన్ అండి థ్యాంక్ యూ సో మచ్ టేక్ కేర్ బాయ్ బాయ్ ఫ్రెండ్స్ మీకు షాప్ ఉండి మీ బిజినెస్ని కనుక మా ఛానల్స్లో ప్రమోట్ చేయించుకోవాలనుకుంటే కనుక ఈ క్రింది ఉన్నటువంటి నెంబర్స్ ఏవైతే ఉన్నాయో వాటికి మీరు వాట్సాప్ చేయొచ్చండి సో డెఫినెట్గా మేమే వచ్చి మీకు షూట్ చేసి ప్రజెంట్ చేస్తాం